వెల్కమ్ టు వన్ క్లిక్ ఇన్ఫర్మేషన్ యూట్యూబ్ ఛానల్. ఈ గేదె చూస్తున్నారు కదా, గేదె ఫర్సెల్కి ఉందని చెప్పి మనకి వీడియో పంపించడం జరిగింది. అడ్రస్ వచ్చేసి మిర్జాపూర్ విలేజ్, పూడూరు మండల్, వికారాబాద్ డిస్టిక్ నుంచి వీడియో పంపించారు. ఈ గేదె వచ్చేసి 10 రోజుల్లో వినడానికి టైం ఉందని చెప్తున్నారు. ఇంకా వినడానికి 10 రోజులు టైం ఉంది. ఇది థర్డ్ లాక్టేషన్. ఇది గేదె వచ్చేసి 3వ ఈత గేదె. అండ్ ప్రైస్ వచ్చేసి 78,000 చెప్తున్నారు. 78,000, 78,000. ఇంకా 10 రోజులు టైం ఉంది వినడానికి. దీనికి మిల్క్ కెపాసిటీ వచ్చేసి పర్ డే అంటే రోజుకి 9 లీటర్లు ఇస్తుందని చెప్తున్నారు. థర్డ్ లాక్టేషన్, 78,000 ప్రైస్. అడ్రస్ మళ్ళీ ఒకసారి చెప్తున్నానండి. మిర్జాపూర్ విలేజ్, పూడూరు మండల్, వికారాబాద్ డిస్టిక్ నుంచి వీడియో పంపించారు. వాళ్ళ నెంబర్ డిస్క్రిప్షన్ మా టైటిల్లో కూడా మెన్షన్ చేస్తాం. ఎవరికైనా కావాలంటే వాళ్ళకి కాల్ చేయండి. గేదె నచ్చితే మా ఛానల్కి ఫస్ట్ టైం యూజ్ చేసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి, మరి బెల్ ఐకాన్ క్లిక్ చేయండి. మీ ఇన్ఫర్మేషన్ ఏమైనా షేర్ చేయకుంటే మా ఛానల్ షేర్ చేయొచ్చు. మా ఛానల్ నెంబర్ డిస్క్రిప్షన్లో అవైలబుల్ ఉంటుంది. 2-3 మినిట్స్ వీడియో తీసి మా వాట్సాప్కి పంపిస్తే మేము వీడియో అనేది అప్లోడ్ చేస్తాం. వీడియో లాస్ట్ వరకు చూడండి ఫ్రెండ్స్. మొత్తం వీడియో లాస్ట్ వరకు చూసినా మీకు గేదె అనేది అర్థమవుతుంది. లాస్ట్ 30 సెకండ్స్ 40 సెకండ్స్ ముందు చూసేసి స్కిప్ చేసేస్తున్నారు. మొత్తం వీడియో లాస్ట్ వరకు చూస్తేనే మీకు వీడియో గురించి, ఈ గేదె గురించి అర్థమవుతుంది. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్.